উগ্গা মাইয়াফোয়া, কিতাবত আছে। ইবা বলে লাগাতার 20 বছরত্তুন বারা আরো বেশি। হনো দিন, যে হনো হামে, যে হনো কিছু হতা হইয়্যে, কোরআন শরীফর আয়াত হইয়্যে দে, মুখে হনো হতা ন হয় দে। ইবা নিজে হাফেজা আছিল, আলেমা আছিল। হযরত আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি, পৃথিবীর এক বিখ্যাত মুহাদ্দিস, যিবারে হাফেজে হাদিস হোয়া যায়, আমিরুল মুমিনিনা ফিল হাদিস, আব্দুল্লাহ ইবনে মুবারক। হজর মৌসুম, হজ গরিয়েরে আইবার ফঁতত উগ্গা বয়স্ক মহিলাল্লা সাক্ষাৎ অইয়্যে, বুড়া মাইয়াফোয়া, মাথা অইতে ঠেং ফইয্যন্ত, আত মোজা, ঠেং মোজা, নেকাব, কিছু দেহা ন যার শরীলত। সম্পূর্ণ শরঈ পর্দা। হজ গরি যাইবার ফঁতত আব্দুল্লাহ ইবনে মুবারকল্লাই দেহা অদ্দে মাইয়াফোয়া ইবাল্লাই। মাইয়াফোয়া ইবারে যেত্তে দেইক্যে, এক জাগাত যাইয়েরে থিয়াই দেইক্যে। ইক্কেও ন যার, ইক্কেও ন যার, শুধু থিয়াই দেইক্যে। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত মুহাদ্দিস এবং জগৎ বিখ্যাত আল্লাহর ওলি, আমিরুল মুমিনিনা ফিল হাদিস। মাইয়াফোয়া ইবারে যেত্তে দেইক্যে, দেহনর ফোঁয়ারে ফোঁয়ারে আব্দুল্লাহ ইবনে মুবারকে বলে উগ্গা সালাম দিয়ে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" ওই মাইয়াফোয়া ইবায় সালামর জোয়াব দের, ওয়ালাইকুমুস সালাম নয়, সালামর জোয়াব দের দে কোরআনে মাজিদর আয়াত দিয়েরে, "সালামুন কাওলাম মির রাব্বির রহিম।" আব্দুল্লাহ ইবনে মুবারকে ফুসার লর, অনে হডে গেইলেন? মাইয়াফোয়া ইবায় ফুনরায় আবার জোয়াব দেদ্দে, উত্তর দেদ্দে কোরআনর আয়াত ফরি, "ওয়া আতিম্মুল হাজ্জা ওয়াল উমরাতা লিল্লাহ।" আব্দুল্লাহ ইবনে মুবারকে হদ্দে, আঁই বুঝি ফেলাইলাম, ইবা হজ গইত্তো আইস্যে দে। ফুসার লইলাম, অনে ইয়া হইক্যা যন দে? তহন মাইয়াফোয়া ইবা আবার জোয়াব দেদ্দে কোরআনর আয়াত ফরি, "মান ইউদলিলিল্লাহু ফালা হাদিয়া লাহ।" যারে আল্লায় ফঁত হারা গরে, ইবারে ফঁত দাহইন্না আর হনিক্যা নাই। আব্দুল্লাহ ইবনে মুবারকে হদ্দে, আঁই বুঝি ফেলাইয়্যি, ইবা আজি গিয়ে দিয়া, ফঁত তোয়াই ন ফাদ্দে। তহন ফুনরায় আব্দুল্লাহ ইবনে মুবারকে আবার ফুসার লদ্দে, "ও মা, অনে হডে যাইবান?" ইবায় বলে আবার কোরআন শরীফর আয়াত ফরের, বিসমিল্লাহির রহমানির রহিম, উদখুলুল মিসরা ইনশা আল্লাহু আমিনিন। আঁই শহরত যাইয়ুম দে টনত। আব্দুল্লাহ ইবনে মুবারকে চিন্তা গরি দে, ইবা হন জাতর মাইয়াফোয়া, ঠার তো ন ফাই। বুড়া মাইয়াফোয়া, ফঁত আজি গিয়ই। আতত ফঁত ধরিয়েরে, হনিকিয়ারে হই বুলিয়েরে ইবার ঘরগানর ঠিকানা হইয়েরে ইবা তাড়াতাড়ি কেনে ঘরত যাইবো চিন্তা ন গরের। আঁই যে হনো হতা ফুসার লইলে, আঁরে কোরআন শরীফর আয়াত উগ্গা উগ্গা হয়। আবার আয়াত হয় দে উনা এন আয়াত যুনর দ্বারা আঁই বুঝি ফেলাইত ফারি দে ইবা কি হর। তইলে বুঝা যার দে ইবা শুধু হাফেজ নয়, ইবা আলেম, অর্থ বুঝের দে। আব্দুল্লাহ ইবনে মুবারকে হদ্দে, "অ মা, অনে যিয়ত যাইবান আঁই এক্কা যাইয়ুম দে। অনরে আঁই রাস্তা দেহাইত ফাইজ্জুম না?" মাইয়াফোয়া ইবা কি হর? বিসমিল্লাহির রহমানির রহিম। ওয়া আহসিনু ইন্নাল্লাহা ইউহিব্বুল মুহসিনিন। মানুষরে সহযোগিতা গরো, দয়া গরো। আল্লায় যারা মানুষল্লাই দয়া গরে, ইতারারে বেশি ফছন্দ গরে। তহন আঁই বুঝিলাম দে ইবা আঁত্তুন সহযোগিতা তোয়ার, আঁরে দয়া গইত্তো হর। আব্দুল্লাহ ইবনে মুবারকে ফরমাদ্দে, হদ্দে আঁই তহন আঁর বয়স্ক মার বয়সী মাইয়াফোয়া ইবারে হইলাম দে, "মা, অনে আইয়ন। আঁই আগে আগে যাইর, অনে আঁর ফিছে ফিছে আইয়ন।" আইয়ের। আব্দুল্লাহ ইবনে মুবারকে হদ্দে, ফঁতর মইধ্যে আঁই ফঁত ফুরাইবাল্লাই আঁরার দেশর ড্রাইভার অলে, শ্রমিক অলে, হাম গরিবার সতি সময় ফুরাইবাল্লাই গাড়ি চলাইবার সতি হনঅ হাম ন থাইলে গান চলায় নে ন চলায়? আব্দুল্লাহ ইবনে মুবারকে হদ্দে, আঁই ফঁত ফুরাই ফেলাইবাল্লাই আরবির মইধ্যে হদুন শিয়ার ফরি, কসিদা। ও মারে, কিছুক্ষণ ফরে দেইদ্দে ফিছদ্দি মাইয়াফুয়া আবার মাতি উইট্যে। বিসমিল্লাহির রহমানির রহিম। ফাকরাউ মা তায়াসসারা মিনাল কুরআন। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি আরবি শিয়ার ফরাকালীন মাইয়াফুয়া ইবায় ডাক মারেদ্দে, ফাকরাউ মা তায়াসসারা মিনাল কুরআন। ফাকরাউ মা তায়াসসারা মিনাল কুরআন। আব্দুল্লাহ ইবনে মুবারকে হদ্দে, আঁই বুঝি ফেলাইলাম, আঁই আরবি শিয়ার ফরিদ্দে, মাইয়াফুয়া ইবায় ফিছদ্দিত্তু ডাক মারেদ্দে আরবি শিয়ার নয়, আল্লার কোরআনে করিম ফরি ফরি নিজর হায়াতরে দামি বানো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ হদ্দে আঁই কেন গইল্লাম? ফোঁয়ারে ফোঁয়ারে বন্ধ গরি। আঁই আশ্চর্য অই যাইর, কিরে? এতক্ষণ ইবাল্লা হতা হইদ্দে উগ্গুয়া শব্দ, গম আছি, ঠিক আছে, এইল্লা হনঅ হতা নাই। যা হঅর, বেগ্গিন হদ্দে কোরআন শরীফর আয়াত দি। ইবা কি মানুষ নাকি ফেরেশতা? ইয়ান আঁত্তু সন্দেহ অই গিয়ে। হদ্দুর যঅনর ফর আঁত্তু সন্দেহ ইয়ান যেত্তে বারবার বারের, আঁই ফুছার লইলাম দে, মা, অনর নাম কি? হদ্দে ইয়ান ফুছার লনর ফোঁয়ারে ফোঁয়ারে আঁরে কোরআন শরীফর আয়াত আর উগ্গুয়া ফরের। يا أيها الذين آمنوا لا تسألوا عن أشياء إن تبد لكم تسؤكم। মানুষর যে হনঅ বিষয়ে প্রশ্ন ন গরিবি। কোরআন শরীফর আয়াত ফরিয়েরে আঁরে মানা গরি দিয়ে। আঁই আরো আশ্চর্য অই গেলাম, আব্দুল্লাহ ইবনে মুবারক হদ্দে। অইতে অইতে আঁই আশ্চর্য গরি গরি যে জাগাত যাইয়ুম ইয়ার আগ ফইয্যন্ত আইস্যি। আইয়নর ফরে হইদ্দে, মা, অনে হারেডে যাইবেন দে? হযরতে আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি যেত্তে নাকি মাইয়াফুয়া ইবাত্তুন ফুছার লইলো, মা, অনে হডে যাইবান, হারেডে যাইবান? এন অক্তর মইধ্যে মাইয়াফুয়া ইবায় কোরআনে কারীমর আর উগ্গুয়া আয়াত ফরের, المال والبنون زينة الحياة الدنيا। আব্দুল্লাহ ইবনে মুবারক আরো আশ্চর্য অই গেল গই। হদ্দে আঁই তহন বুঝি ফেলাইলাম, যেই মাইয়াফুয়া আঁর ফিছে ফিছে আইয়ের, ইবাত্তুন এডে ঘরবাড়ি আছে, ফোয়াছা আছে। তহন আঁই ফাল্টা ফুছার লইলাম, ও মা, অনর ফোয়ালর নাম কি? তহন কোরআনে কারীমর আয়াত দিয়েরে জোয়াব দের, إبراهيم وإسماعيل وإسحاق। আঁর উগ্গুয়া ফোয়ার নাম ইব্রাহিম। ইব্রাহিম মানে ইবা নয় আবার। ইন্দি বইস্যে দে ইবার নামও মাওলানা ইব্রাহিম। চঅ কেনগরি মিলাই দিয়ে, আর উগ্গুয়া ইয়াকুব থাইতে ইয়া তিনুয়া মিলতো। উগ্গুয়া ফোয়ার নাম ইব্রাহিম, আর উগ্গুয়া ফোয়ার নাম ইসমাইল, আর উগ্গুয়া ফোয়ার নাম ইসহাক। ইবার নাম ইসহাক আবার ইয়া। ইবা নয়। হদ্দে কোরআন শরীফর আয়াত দি। অইতে অইতে আব্দুল্লাহ ইবনে মুবারক মাইয়াফুয়া ইবার ঘর ফইয্যন্ত গেইয়ে। যাইয়েরে ফোয়ালরে ডাক মারি গিয়ে। ফোয়াল বেগ্গুন দুঁরি আইস্যে। বেগ্গুন ফেরেশান। কিরে, আঁরার মা আজি গিয়ই। হজ শেষ অইয়ে দে হত দিনর, বউত দিন বাদে মা আইস্যে। আইয়নর ফরে আব্দুল্লাহ ইবনে মুবারক ফোয়াছার আতত মাইয়াফুয়া ইবারে গছাই দিয়েরে আই যার গই। তো ফোয়ালে হদ্দে, অনে এইল্লাত কা যাইতান, এক্কা চা ফান ন হাইবান না? অনে আঁরার এত বড় উপকার গইল্লেন, এক্কা চা টা হাই ন যাইবান না? আব্দুল্লাহ ইবনে মুবারকে হদ্দে, আঁত্তু চা হাইবার সময় হডে? আঁত্তু বউত হাম। যাইগই। হদ্দে আঁই যেত্তে যাইগই এন হই, তহন ওই বুড়া মাইয়াফুয়া ইবা আবার কোরআন শরীফ ফরা শুরু গরি গিয়ে। ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি এরফরও হঅদ্দে নয়, আঁত্তুন চাহিদা নাই, আঁই হনঅ কিছু হাইতাম নয়, আঁই যাইয়ুমই। তহন বলে মাইয়াফুয়া ইবায় কোরআনে কারীমর আর উগ্গুয়া আয়াত ফরের, إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا। আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি মাইয়াফুয়া ইবারে কোরআনর আয়াত ফরি ফরি, কোরআনর আয়াত ফরি ফরি সমস্ত হতার উত্তর দিয়ানিন দেহি ফোয়াছা বেগ্গুনরে ডাহিয়েরে ফুছার লর, ও ইব্রাহিম, ইসমাইল, ইসহাক, তোঁয়ারা ইক্কা আইয়্যো, তোঁয়ারার মাত্তুন হনঅ রোগ আছে না? তোঁয়ারার মা হনঅ মানসিক রোগী নে? আঁই যেই জাগাত্তুন তোঁয়ারার মারে লইয়েরে আইয়ির, এই অইতে এই ফইজ্জন্ত, ঘর ফইজ্জন্ত, ফইত্যেকখান হতা কোরআনে কারীমর আয়াত ছাড়া ন হয়। কোরআনর আয়াত ছাড়া হনঅ হতা মুখদি বাইর নয়। কি হারন? তহন ফোয়ালে হঅদ্দে, হুজুর, আঁরার মা আজিয়াত্তুন 20 বছর আগে, আঁর মা অইয়্যে দে কোরআনর হাফেজা, আঁর মা অইয়্যে দে কোরআনে কারীম এবং হাদিসে রসুলর আলেমা, আঁর মা যেনর কোরআনর হাফেজ, এনর শরীয়তর একজন আলেম। আঁর মায়ে যেত্তে হাদিস শরীফর মইধ্যে ফাইয়্যে, কিয়ামতর ময়দানর মইধ্যে এই জুবান ইয়ানর দ্বারাই, জিব্বা ইয়ানর দ্বারাই হাজার হাজার মানুষ জাহান্নামর মইধ্যে নিক্ষেপ গরা যাইবো। জুবানরে কন্ট্রোল ন গরনর দ্বারাই, জুবান ইয়ানে যাত্তুন যে টাইমত যেইল্লা মনে হয়, এভাবে ব্যবহার গরনর দ্বারাই যেত্তে নাকি বেশিরভাগ মানুষ জাহান্নামত যাইবো। হতা ইন যেত্তে আঁর মায় কোরআনত এবং হাদিসর মইধ্যে ফাইয়্যে, ইয়ার ফরতে এন ভাবে আল্লার ডর ঢুকি গিয়্যে দে। আজিয়াত্তুন 20 বছর আগে অইতে আঁরার লাই যে হনঅ হতা হোয়া ফইল্যো, হনঅ দিন এন হনঅ হতা ন হয়, যে হনঅ হতা হই বইস্যতি কোরআনর আয়াত দিয়েরে হয় দে, সুবহানাল্লাহ। کہہ رہا ہے شور دریا سے سمندر کا سکوت، کہہ رہا ہے شور دریا سے سمندر کا سکوت، جتنا جس کا ظرف ہے وہ اتنا ہی خاموش ہے، جتنا جس کا ظرف ہے وہ اتنا ہی خاموش ہے۔ দেইক্কন নি? আল্লার জমিনত কেন মাইয়াফুয়া আছে দে, যিবা 20 বছর ফইজ্জন্ত যে হনঅ হতা কোরআনর আয়াত ছাড়া ন হঅর। সুবহানাল্লাহ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জুবানরে হেফাজত গরো, জুবানরে কন্ট্রোল গরো। যে হনঅ হতা মুখদি যাত্তুন যে টাইমত যেইল্লা মনে হয়, এইল্লা হনঅ হতা ন হইবান। মিছা হতাত্তুন জুবানরে হেফাজত গরো, গিবতত্তুন জুবানরে হেফাজত গরো, আরেকজনর দুষ্প্রচার গরানিত্তুন জুবানরে হেফাজত গরো। আল্লায় বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ।